มันมีแม่นค่า มันมีแม่นค่ากินละ เขาก็เฮ็ดอยู่ พวกเราเนาะ มันมีแม่นเขาเจ้าก็เยอะแยะ โอ้ย อันนี้เนี่ย แม่นจ้ะ ใจเย็นๆ สัญญาณเขาไปแล้ว เขาบ่มางานได้แย้มเว้าเป็นหลาย เบิ่งแม่ค้าคนโฉย ตำส้มตำบ่นะ ไม่มีข้าวเก่าเข้ามาใหม่เบิด ส้มตำครกใหญ่ คนในงาน พวกสองคนนั่นเขาเฮ็ดอีสัง มะเขือเสื้อหนึ่งนิดนึง ซุมนั้นน่ะ อันพ่อครัวหมู พ่อครัวหมู พ่อครัวหมู หมูเหล้า ไม่ใช่ได้ กันบอกให้จานข้าวออกได้ ก็ไม่ได้ให้มึงเอาจานมา อาจารย์ยัง เฮ้ย ข้าวออกใช่ เอาคำชูว่าอาจารย์ ว่าให้มันมีจานข้าวออก จานข้าวออก เขาไม่ได้ว่าอาจารย์ซื่อ โอ้ไปไหนนะ ทำไมไม่ฟังเลย ปวดแล้ว ก็เที่ยว บอกทรายข้าวออกตัว นี่ว่าอาจารย์เนี่ยบัดนี้ ทรายข้าวออกอีก มันหลายผู้เจ๊มันไม่ต้อง ใจเย็นๆ ใจเย็น ๆ บดตัวนี้เราบอก เออ มีเฮาอัดหลายนะ สงสัยอันตูดมันอันนี้นะ มันเป็นข้าวเย็นมันบอก เออ เออ สามมึงเอาบ่ ถ้ามึงจะกินนะ เอามากินเลยเนี่ย เออ เอามา เออ มากิน พิมพ์เป็นเบาหวาน มันบ่ได้กินข้าวเบิดมื้อ มันกินอยู่ ให้มันกินได้ มันเมื่อย หกคน แขกก็มีเท่าโต๊ะเดียวนู่น อันนี้แม่ผู้ใหญ่ค่ะ แม่ผู้ใหญ่ทำอะไรก็บ่ฮู้ เออ เอาแน่ เอาแน่ เอาชุบกินแน่ พี่เบนกับพี่แพรพาเข้าบ้านกกตูมนะ ไปไหม ไปไหม กินแครอทแล้วก็ไปหาพี่แพรพี่เบนที่บ้านไหม โทรศัพท์เอ็มอยู่ที่บ้านนะ มันเกิดเสน่ห์มาค่อยนี่แหละ เมาเหล้าแล้ว เอา มาบอกพนักงานต้องไปขนลุก เด็กๆ แก๊งจำปา เด็กๆ แก๊งจำปาเนี่ย เอาไปสักพัก ห้องสิกรี๊ดเลย แล้วก็เก็บไว้ในห้อง ใช่อะไร ห้องสงครามบุกโลก เฮ้ย เตะบอล เตะบอลกันในห้อง ใครก็ไม่สน เชื่อดิ ก็การเล่าตอนแรกๆ อะ หนาววันนี้นะคะ ยิงปืนเลยวะ เออ ถ้ามันมวยตกแตก และตกตรงนั้นก็ลื่น คือก็เกือบได้ เจอเพลงนี้ไม่รู้กี่รอบแล้วเนี่ย แกงจำปา แกงจำปาน้อย เฮ้ย ขวัญ มึงย้านเข้ากล้องบ่ มึงย้านเข้ากล้องกูบ่ เฮ้ย บ้านเพิ่นคนดังเนาะ อันถ่ายตูนนี่เขาจะไปฮู้จัก เฮ้ย เวอร์เนาะ ก็สิฮู้จักเท่าบ่ถ่ายแต่ดาก เพิ่นได้เข้าไปอันงานเด็กนะมื้ออื่นนะ กัดไปบ่งานเด็ก เออ ใครมั่งไป ไอ้พิงก็ไปบ่ ไอ้พิงก็ไปบ่ ฮะ ไอ้เลิฟเลิฟก็ไปฮะ ไปทุกคนใช่ไหม เขาจัดกี่โมง 8 โมงบ่ บ่เลิฟ เขาจัด 8 โมงบ่มื้ออื่น กี่โมง บ่ โอเคค่ะ ประมาณนี้ค่ะ งานขาวดำของเรา พรุ่งนี้ก็ไปส่งน้าสายัณห์ขึ้นสวรรค์นะคะพี่น้อง ขอขอบคุณเอฟซีที่เข้ามากดไลค์กดแชร์กดดูคุณยายนะคะ ขอบคุณล่วงหน้าค่ะ ตอนนี้ขอจบคลิปแค่นี้นะคะ